އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ ދިވެހި ގަޑިއާއެކު ތިކުދިންނާ ބައްދަލުކޮށްލީ އަރީފް ސަރ. ދެން ދިވެހި ގަޑީގަ ތިކުދިންނަށް މިއަދު ނަގާދޭން ގަސްތުކުރަނީ މަޒުމޫނު ފިލާވަޅެއް. މަޒުމޫނެއްގެ އޮނިގަނޑު އާއްމުގޮތެއްގަ މި އޮންނަނީ ތިން ބައެއްގެ މައްޗަށް. އެއީ ފެށުމަކާ، މައިގަނޑަކާ، ނިންމުމަކާ. އަހަރުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭން މި ޖެހެނީ މަޒުމޫނުގެ މައިގަނޑަށް. މަޒުމޫނެއްގަ އަހަރުމެން އެންމެ ސަމާލުކަން ދޭން މި ޖެހެނީ މަޒުމޫނުގެ މައިގަނޑަށް. ދީފަ އޮންނަ ސުރުޚީއަކާ ގުޅޭގޮތުން އެކަށީގެންވާ ރަނގަޅު މައުލޫމާތު ކުއްޖާ ލިބިފައިވާ ކަމަށް ވާނަމަ، މަދުވެގެން ހަތަރު ޕެރެގްރާފެއް ހުރިހާ ކުދިން ވެސް ލިޔެވޭތޯ މަސައްކަތް ކޮށްލަންވާނެ. އެހެންނަމަވެސް އެކަށީގެންވާ ވަރަށް މައުލޫމާތު އެ ސުރުޚީއަކަށް ތިކުދިންނަށް ނުލިބޭ ކަމަށް ވާނަމަ، ތިން ޕެރެގްރާފަކަށް މަޒުމޫނުގެ މައިގަނޑު ބޭއްވިޔަސް ރަނގަޅުވާނެ. އެސްއެސްސީ އިމްތިހާނުގަ މަޒުމޫނު ލިޔަން ތިކުދިންނަށް އަންނާނީ ހަތަރު ގޮތަކަށް. އެއީ ދެކޭގޮތް ހާމަކުރާ ލިޔުމެއް ލިޔަން، އޮޅުންފިލުވައިދޭ ލިޔުމެއް ލިޔަން، އެއްކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެއް ލިޔަން، ދެކޮޅަށް ވާހަކަ ދައްކާ ލިޔުމެއް، އެއީ ބަހުސްކުރާ ލިޔުމެއް ލިޔަން އަންނާނީ. މިއަދުގެ ފިލާވަޅު ސޯ ބޮޑަށް ގެންދާނީ އޮޅުންފިލުވައިދޭ ލިޔުމެއް ލިޔުމާ ގުޅޭ ގޮތުން. އޮޅުންފިލުވައިދޭ ލިޔުމެއް ލިޔާއިރު ތިކުދިން ހަނދާން ބަހައްޓަންވާނެ، އޮޅުންފިލުވައިދިނުމުގެ މާނަޔަކީ އެއްޗެއް ދޭހަވާނެހެން ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދިނުން. މިކަހަލަ ލިޔުމެއް ލިޔާއިރު އަހަރެން ބޮޑަށް ސަމާލުކަން ދޭނީ އެ އަހަރެމެން ނަގާފަ ސުރުޚީގަ ބުނާ ކަންތައްތައް އެ ދިމާވަނީ ކީއްވެގެން ކަން ނުވަތަ ކިހިނެއްކަން ވީހާވެސް ބޮޑަށް އޮޅުންފިލުވައިދެވޭތޯ. ދެން މިކަހަލަ ލިޔުމެއް އަހަރެމެން ލިޔާނީ ތިންވަނަ މީހާގެ ނަޒަރިއްޔާތުން. ކޮންމެ ނުކުތާއެއް އަހަރެމެން މި ނެގި ކަމުގަ ވިޔަސް ވެސް، އެ ނެގި ނުކުތާއެއް ރަނގަޅު ސާބިތު ހެކިދައްކައިގެން އަހަރެމެން ވާނެ އޮޅުންފިލުވައިދެވޭތޯ މަސައްކަތް ކުރަން. ދެން ޕެރެގްރާފްތައް ލިޔެފަ ހުންނައިރު ތިކުދިން މަސައްކަތް ކުރަންވާނެ ގުޅުވާލެވޭ އަކުރުތަކެއް ބޭނުންކޮށްގެން ޕެރެގްރާފްތައް ރަނގަޅަށް ގުޅުވާ ބަދަހިކޮށްލާފަ ބެހެއްޓޭތޯ ބަލަން. މިތަނުގަ އޮޅުންފިލުވައިދޭ ލިޔުމެއް ލިޔަން ތިކުދިންނަށް އަތުވެދާނެ ބައެއް ނަމޫނާ ސުރުޚީ ސޯ ދައްކާލަދޭނަން. ފުރަތަމަ ސުރުޚީއަކަށް ފުރާވަރުގެ ކުދިންނަށް ކުރިމަތިވާ ޕްރެޝަރތަކަކީ ކޮބާހޭ، އަދި އެކަމުން ކުރާ އަސަރުތަކަކީ ކޮބާހޭ. ތިކުދިން ވަރަށް ބޮޑަށް ކިޔާދޭންވާނެ ކީއްވެގެންކަން ކުދިންނަށް ތަފާތު އެކި ޕްރެޝަރތައް ކުރިމަތިވަނީ، ކިހިނެއްކަން އެކަހަލަ ކަންކަމުން ކުދިން އަރައިގަންނަން މަސައްކަތް ކުރާނެ. އެކަހަލަ ޕްރެޝަރތައް ކުރިމަތިވީމާ އެކުދިންނަށް ކުރާނެ އަސަރުތަކަކީ ކޮބާކަން ތިކުދިން އޮޅުންފިލުވައިދޭންވާނެ. ދެވަނަ ސުރުޚީއަކަށް މާލޭގެ ކުނީގެ މައްސަލައަށް ހައްލެއް ގެނެވޭނީ ކިހިނެއް ހެދިއްޔާކަން، ކީއްވެގެންކަން މާލޭގެ ކުނީގެ މައްސަލަ މިހާ ބޮޑަށް ދިމާވެގެން މިއުޅެނީ. ކިހިނެއް ކޮންކަމެއް ކުރީމާތޯ މާލޭގެ ކުނީގެ މައްސަލަ ހައްލު ކުރެވޭނީ. ތިކުދިން ވަރަށް ބޮޑަށް އޮޅުންފިލުވާދޭންވާނެ. ތިންވަނަ ސުރުޚީއަކަށް ކިޔަވާ ކުދިންގެ ހިތުގަ ދިވެހި ބަހަށް ލޯބި އުފެއްދުމަށް ކުރެވިދާނެ ކަންތައްތައް. މި ސުރުޚީ ދީފި އިމްތިހާނުގަ ތިކުދިންނަށް އޮޅުންފިލުވައިދޭ ލިޔުމެއް ލިޔާށޭ ބުނެފިއްޔާ ތިކުދިން ޖެހޭނެ ކިޔަވާ ކުދިން ހިތުގަ ދިވެހި ބަހަށް ލޯބި އުފެއްދޭނީ ކިހިނެއް މަސައްކަތް ކުރީމާކަން، ކޮން ގޮތަކަށް މަސައްކަތްތަކެއް ރާވާލެވުނީމާކަން ކިޔަވާ ކުދިންގެ ހިތުގަ ދިވެހި ބަހަށް ލޯބި އުފެދިގެން ދާނީ، ތިކުދިން އޮޅުންފިލުވައިދެވޭތޯ ބަލަންވާނެ. ފަހު ސުރުޚީއެއްގެ ގޮތުން ރަށްރަށުން މީހުން މާލެއަށް ދިރިއުޅުން ބަދަލު ކުރަން ޖެހެނީ ކީއްވެގެން ހެއްޔޭ؟ މި ސުރުޚީއަށް މިއަދު އަހަރެމެންގެ ފިލާވަޅު ސޯ ބައްޓަންކޮށްފަ އޮންނާނެ. އެހެން މިއޮތީ އެ ސުރުޚީއަށް ގްރޭޑް 10ގެ ދަރިވަރަކު ލިޔެފައިވާ ފެށުމެއް. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބިނާވެގެން ވަނީ ގިނަ ތަނބުތަކެއްގެ މައްޗަށޭ. އެއިން ކޮންމެ ތަނބަކީ ދިރިއުޅުން އޭގެ މައްޗަށް ބަރޯސާވާ ތަނބެކޭ. އެގޮތުން ތިމާ ދިރިއުޅޭ ވެއްޓަކީ ނުވަތަ މާހައުލަކީ ވެސް ނުހަނު މުހިއްމު އެއްޗެކޭ. އެ ވެށިން ތިމާގެ ދިރިއުޅުމަށް ފަސޭހަ ގެނުވަން ޖެހޭ. ތިމާގެ ޒަރޫރީ ބޭނުންތަކަށް ތަންދެވެން ޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކު މާލެ ބަދަލުވަނީ އެބައިމީހުންގެ ވެށިން ކުރިން މިދެންނެވި ކަންތައްތަކަށް ފުރުސަތު ނުލިބުމުންނޭ. އެއީ ތީސިސް ޖުމްލައަކީ ވެސް އިނގޭ ކުދިންނޭ. ތިކުދިންނަށް ފާހަގަވާނެ ފެށުމުގެ އެއްވެސް ވަރަކަށް ކިޔާދީފައެއް ނެތް މަޒުމޫނުގެ މައިގަނޑުގަ ދަރިވަރު ދައްކަން އުޅޭ ވާހަކަތަކެއް. އެހެންނަމަވެސް، އެ ވެށިން އަހަރެމެންގެ ވަރަށް ގިނަ ކަންތައްތަކަކަށް ޒަރޫރީ ބޭނުންތަކަކަށް ތަން ނުލިބޭތީއޭ މާލެއަށް ބަދަލު ވަނީ ބުނެފަ ދޫކޮށްލީ. އެހެންވީމަ ކިޔާ މީހާ ބޮޑަށް ޝައުގުވެރި މި ވަނީ މައިގަނޑުގަ ކޮން ވާހަކަތަކެއްތޯ ދަރިވަރު މި ދައްކަނީ. މައިގަނޑު ލިޔާއިރުގަ ސަމާލުކަން ދޭންވާނެ ކޮންމެ ޕެރެގްރާފަކީ ވެސް ވަކި އެއް ޕޮއިންޓު. މައިގަނޑުގަ ސޯ ކުރިން ފާހަގަ ކުރި ގޮތަށް ހަތަރު ޕެރެގްރާފަށް ލިޔާކަމަށް ވާނަމަ އެއީ ހަތަރު ޕޮއިންޓް ތިކުދިން ބޭނުން ކުރަންވާނެ. ހުރިހާ ޕެރެގްރާފެއް ވެސް ހުންނަންވާނީ ރަނގަޅަށް ވަށާ ޖައްސާ ލިޔެފަ ހުންނަންވާނެ. ޕެރެގްރާފްތައް އެއް ޕެރެގްރާފް އަނެއް ޕެރެގްރާފާ ގުޅޭނެހެން ލިޔެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ހުރިހާ ޕެރެގްރާފެއް އެއް ސްޓައިލަކަށް މި ނުލިޔެވޭތޯ ތިކުދިން ބަލަންވާނެ. ސޯ މިތާ ސްޓައިލް މާނަކޮށްފަ މިއޮތީ ޕެރެގްރާފް ފަށާ ގޮތާ، ތިކުދިން ޕޮއިންޓް ހުށަހަޅާދޭ ގޮތާ، ޕެރެގްރާފް ތަފްސީލް ކޮށްދީފަ އޮންނަ ގޮތާ، ހުރިހާ ޕެރެގްރާފެއް ވަށާ ޖައްސަން ތިކުދިން ބޭނުންކުރާ ގޮތް. މިއިން ކޮންމެ ކަމަކަށް ވެސް ތަފާތު އުކުޅުތަކެއް ހުންނާނެ. ސޯ އެހެން ގަޑިއެއްގަ ތިކުދިންނަށް އެބައި ކިޔާދޭނަން. ދެން ކޮންމެ ޕެރެގްރާފެއްގަ ވެސް މުހިއްމު ހަތަރު ކަމެއް އޮންނަންވާނެ. އެ ހަތަރު ކަމަކީ ޕޮއިންޓް ޖުމްލައެއް އޮންނަންވާނެ. އެ ޕޮއިންޓަށް ބާރުދޭ ޖުމްލައެއް އޮންނަންވާނެ. އެއަށްފަހު އޮޅުންފިލުވާ ދެވެންވާނެ. ޕެރެގްރާފް ނިންމާލެވެންވާނީ ޚުލާސާއަކުން، ނަތީޖާއަކުން ނުވަތަ އެއްކަލަ ވަށާ ޖައްސާލާ ޖުމްލައެއް މި ކިޔާ ޖުމްލައަކުން ނިންމާލަންވާނެ. މިއަދުގެ ފިލާވަޅުގަ އަހަރެމެން މަޒުމޫނު މި ލިޔަނީ ރަށްރަށުން މީހުން މާލެއަށް ދިރިއުޅުން ބަދަލު ކުރަން ޖެހެނީ ކީއްވެގެން ހެއްޔޭ މި ސުރުޚީއަށް. އޮޅުންފިލުވައިދޭ ލިޔުމެއް އަހަރެމެން ލިޔަން މިއުޅެނީ. އެހެން މި މަޒުމޫނުގެ ހަތަރު ޕެރެގްރާފަށް މަޒުމޫނު ލިޔާއިރުގަ މައިގަނޑު ހަތަރު ޕެރެގްރާފްގެ ތެރެއިން ފުރަތަމަ ޕެރެގްރާފްގެ މައިގަނޑު ޕޮއިންޓެއް ގޮތުގަ ސޯ މި ނަގަނީ މާލޭގަ ތައުލީމީ ފުރުސަތުތައް އޮތީމައޭ މީހުން މާލެއަށް ދިރިއުޅުން ބަދަލު ކުރަން ޖެހެނީ. އެހެންމަ މި ޕެރެގްރާފް ސަރ ބައްޓަންކޮށްފަ އޮތްގޮތް ހުރިހާ ކުދިންނަށް ދައްކާލަދޭނަން. މިހާރު މި ޕެރެގްރާފް، ފުރަތަމަ ޕެރެގްރާފަކީ މާލޭގަ ތައުލީމީ ފުރުސަތުތައް ފަހިވެފަ ވާތީއޭ. މި ޕެރެގްރާފްގެ ތެރޭގަ ޕޮއިންޓު ޖުމްލައަކާ، ބާރުދޭ ޖުމްލައަކާ، އޮޅުންފިލުވައިދިނުމަކާ އެކީގަ ވަށާޖައްސާ ޖުމްލައެއް އޮންނަން ވާނެ. މިއޮތީ ޕެރެގްރާފަކީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުން ގިނަ ކަންތައްތަކެއް ގުޅިފަ އޮންނަނީ ލިބިފައިވާ ތައުލީމުގެ މައްޗަށޭ. މިއަދު ރާއްޖޭގަ ފެންވަރު ރަނގަޅު ތައުލީމާއި ތައުލީމްދޭ ގިނަ މުއައްސަސާތަކެއް ހުރީ މާލޭގައި. ތަފާތު އެކި ދާއިރާތަކުން ތައުލީމް ހޯދަން ބޭނުންވާ ކުއްޖާއަށްވެސް އެ ފުރުސަތު މާލޭގަ ތަނަވަސްވެފައިވެއެވެ. ހަމައެކަނި އެންމެ ދާއިރާއަކުން ތައުލީމް ހޯދަމުން އައި ޒަމާން މާޒީއާ އެކުވެ ގޮސް، އެ ކުއްޖަކު ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާއަކުން ތައުލީމް ހޯދުމުގެ ފުރުސަތު މިއަދު މާލޭގަ ވަނީ ފަހިވެފައޭ. އެހެންކަމުން ގިނަ ބަޔަކު އެމީހުންގެ ދިރިއުޅުން މާލެ ބަދަލުކުރޭ. ސަރގެ ސުވާލަކީ، ސަރ ކުރިން ބުނި ހަތަރު ކަންތައް މި ޕެރެގްރާފްގެ ތެރެއިން ތިކުދިންނަށް ފެނޭ ހެއްޔޭ؟ ސަރ ދައްކާލަން ޖަވާބުވެސް. މިއޮތީ ސަރ ބުނި ހަތަރު ކަންތައް ހަތަރު ކުލަޔަކުން ސަރ ފާހަގަކޮށްލަދީފަ. ރަތްކުލައިން މި ފާހަގަވަނީ ޕޮއިންޓު ޖުމްލަ، އެއާ އެކީގަ ހުދުކުލައިން މި އަންނަނީ ބާރުދޭ ޖުމްލަ. ދެން ރީނދޫ ކުލައިން މިއޮތީ އޮޅުންފިލުވައިދީފަ، އެއަށްފަހުގަ ވަށާޖައްސާ ޖުމްލައެއް ގޮތުގަ މި ފިޔާތޮށި ކުލައިން ތިކުދިންނަށް މި ފެންނަނީ. އެހެންކަމުން ގިނަ ބަޔަކު އެމީހުންގެ ދިރިއުޅުން މާލެ ބަދަލުކުރޭ. މިގޮތަށް ތިކުދިން ހަތަރު ޕެރެގްރާފް ވެސް އެކުލަވާލަންވީ. ކޮންމެ ޕެރެގްރާފެއްގައި ވެސް ޕޮއިންޓު ވަކި ޖުމްލައެއް އޮންނަންވާނެ. އެއާ އެކުއެކީގަ ދެން ބާރުދީ ވާހަކަތަކެއް ދައްކާ ރަނގަޅަށް އޮޅުންފިލުވައިދީފަ، ވަށާޖެއްސުމަކާ އެކީގަ ބާކީ ތިން ޕެރެގްރާފް ވެސް ތިކުދިން ނިންމާލަންވާނެ. ދެން ތިން ޕެރެގްރާފަށް ފަހުގަ މި އޮންނަނީ ނިންމުން. ނިންމުން ލިޔާއިރު ތިކުދިން ސަމާލުކަން ދޭންވާނެ މައިގަނޑުގެ ހަތަރު ޕެރެގްރާފްގަ ތިކުދިން ދެއްކި ވާހަކަ ކޮންމެވެސް ވަރަކަށް ހުލާސާ ކޮށްލެވޭތޯ ބަލަންވާނެ. ހަމަ އެގޮތަށް މައިގަނޑަށް ބާރުދޭ ވާހަކަކޮޅަކާ އެކީގަ މި ނިންމުން ލިޔެލަންވާނީ. ނިންމުމުގަ އެއްވެސް ވަރަކަށް ތިކުދިން އާ ވާހަކައެއް ނުހިމަނާތި. ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. މީ ނިންމުމެއްވީމަ މީގަ އޮންނަންވާނީ ޚުލާސާތަކެއް ހިމެނިފަ. މި ސުރުހީއަށް ލިޔެފަ އޮތް މަޒުމޫނުގެ ނިންމުން ތިކުދިންނަށް ސަރ މި ދައްކާލަނީ. ނިންމުމުގަ މި އޮންނަނީ ހަގީގަތަކީ މިއީ ކަމަށް ވުމުން، ދިރިއުޅުމުގެ ޒަރޫރީ ބޭނުންތައް ފުއްދުމަށްޓަކާ އެކަމެއް ފަހިވެފަ އޮންނަ ތާކަށް މީހުން ހިޖުރަކުރުމަކީ ދުނިޔަވީ ގާނޫނެއް. މިގޮތުން ރަނގަޅު އާމްދަނީއެއް ލިބޭ ވަޒީފާތަކާ، ސިއްހީ ހިދުމަތްތަކާ، އެކަށީގެންވާ ތައުލީމާ ތަރައްޤީގެ އެހެނިހެން ވަސީލަތްތައްވެސް އެންމެ ފުރިހަމައަށް ލިބެން އޮތީ މާލޭގަ ކަމަށް ވުމުން، ކިރިޔާވެސް ގޮތެއް ފެނިފަ އޮތް މީހެއް ނަމަ، މާލެއަށް ހިޖުރަ ކުރުމަށް އިސްކަން ދެވެނީއޭ. މި ދަރިވަރުގެ ނިންމުމަކީ. ސުވާލަކީ، މި ނިންމުމުގެ ތެރޭގަ ތިކުދިންނަށް މައިގަނޑުގެ ހަތަރު ޕޮއިންޓް ފާހަގަ ކުރެވޭ ހެއްޔޭ؟ ސަރ ޖަވާބު ދައްކާލަދޭނަން. ފުރަތަމަ ޕޮއިންޓަކީ ރަނގަޅު އާމްދަނީއެއް ލިބޭ ވަޒީފާތައް މާލެއިން ލިބޭތީއޭ، ސިއްހީ ހިދުމަތްތައް މާލޭގަ ތަނަވަސްވެފަ އޮތީމައޭ، އެކަށީގެންވާ ތައުލީމެއް މާލެއިން ލިބޭތީއޭ، ތަރައްގީގެ އެހެނިހެން ވަސީލަތްތައް އެންމެ ފުރިހަމައަށް ލިބެން އޮތީ މާލޭގަ ކަމަށް ވީމައޭ. އެހެން މިއޮތީ އެއްކަލަ ނިންމުމުގެ ތެރޭގަ ދަރިވަރު މަޒުމޫނުގެ މައިގަނޑުގަ ބޭނުންކުރި ހުރިހާ ޕެރެގްރާފެއްގެ މައިގަނޑު ޕޮއިންޓު ބޭނުން ކޮށްގެން ނިންމުން ބައްޓަން ކުރެވިފަ. ތިކުދިންގެ މަސައްކަތަކީ ސަރ މި ދިން ސުރުހީ އެއީ ރަށްރަށުން މީހުން މާލެއަށް ދިރިއުޅުން ބަދަލުކުރަން ޖެހެނީ ކީއްވެގެން ހެއްޔޭ؟ މި ސުރުހީއަށް އެގްޒަމިނޭޝަން ގަނޑުގެ 35 ފޮޅުވަތާ 45 ފޮޅުވަތާ ދެމެދުގެ ދިގުމިނަށް އޮޅުންފިލުވައިދޭ މަޒުމޫނެއް ލިޔަންވީ. ތިކުދިންގެ ކުޑަފޮތުގަ ލިޔާ ކަމަށް ވާނަމަ ދެ ޞަފްޙާ އެއީ ތިކުދިންގެ މަޒުމޫނެއްގެ ދިގުމިނަކީ. ސަރ މިއޮތީ ތިކުދިންނަށް މި ހަތަރު ޕޮއިންޓްވެސް ލިޔެލަދީފަ. ފުރަތަމަ ޕެރެގްރާފް ލިޔަންވީ މާލޭގަ ތައުލީމީ ފުރުސަތުތައް އޮތީމައޭ، ދެވަނަ ޕެރެގްރާފް ރަނގަޅު އާމްދަނީއެއް ލިބޭ ވަޒީފާތައް މާލެއިން ލިބޭތީއޭ، ތިންވަނަ ޕެރެގްރާފްގަ ފެންވަރު ރަނގަޅު ސިއްހީ ހިދުމަތެއް މާލެއިން ލިބޭތީއޭ، ހަތަރުވަނަ ޕެރެގްރާފްގަ ތަރައްގީގެ އެހެނިހެން ވަސީލަތްތައް ގާއިމްވެފަ ވާތީއޭ. މި މަސައްކަތް ތިކުދިން ނިންމަންވާނެ 18 މާޗް 2020 ވާ ދުވަހުގަ. އެދުވަހު ހަވީރު 4 ގަޑި 30 މިނެޓުގެ ކުރިން ހުރިހާ ކުދިންވެސް ވާނެ މަސައްކަތްތައް ނިންމާލަން.